నమస్తే అండి, వెల్కమ్ టు హోమ్ స్టైల్ కిచెన్ రెసిపీస్. కొబ్బరి ఎక్కువగా ఉన్నప్పుడు ఇలా చికెన్ కుర్మాలోకి యూజ్ చేసుకోవచ్చు. ముందుగా స్టవ్ పైన కడాయి పెట్టేసుకొని 3 స్పూన్స్ వరకు ఆయిల్ వేసుకోవాలి. ఆయిల్ వేడయ్యాక 2 ఉల్లిపాయలను పేస్ట్ చేసుకొని వేసుకోవాలి. ఆనియన్ పేస్ట్ని బాగా వేయించుకోవాలి. ఆనియన్ పేస్ట్ కొంచెం వేగాక ఒక పెద్ద టమాటోని కూడా పేస్ట్ చేసుకొని వేసుకోవాలి. బాగా మిక్స్ చేసుకొని పచ్చివాసన పోయేంత వరకు వేయించుకోవాలి. ఆనియన్ టమాటో పేస్ట్ వేగుతూ ఉన్నప్పుడే 5 లేక 6 పచ్చిమిర్చిని కట్ చేసుకొని వేసుకోవాలి. కొంచెం ఉప్పు కూడా వేసి పచ్చివాసన పోయేంత వరకు వేయించుకోవాలి. పచ్చివాసన అంతా పోయాక చికెన్ పీసెస్ని కూడా వేసుకొని సరిపడినంత ఉప్పు, పసుపు కూడా వేసి బాగా మిక్స్ చేసుకొని మూత పెట్టేసుకొని నీరంతా బయటకు వచ్చేంత వరకు ఉడికించుకోవాలి. చికెన్లోని నీరంతా బయటకు వచ్చేసాక 1 స్పూన్ వరకు కారం, 3 స్పూన్ల వరకు అల్లం వెల్లుల్లి పేస్ట్, ఒక 10 జీడిపప్పుల వరకు పేస్ట్ చేసి ఆ పేస్ట్ని కూడా వేసి బాగా మిక్స్ చేసుకోవాలి. మూత పెట్టి లో ఫ్లేమ్లో ఆయిల్ సపరేట్ అయ్యేంత వరకు ఉడికించుకోవాలి. తర్వాత చికెన్ ముక్కలు మునిగేంత వరకు కొబ్బరి పాలను కూడా వేసుకొని మూత పెట్టేసుకొని మధ్య మధ్యలో కదుపుకుంటూ ఉడికించుకోవాలి. సాల్ట్ కూడా చెక్ చేసుకొని అవసరం అనుకుంటే కొంచెం సాల్ట్ యాడ్ చేసుకోవాలి. గ్రేవీ అంతా దగ్గర పడాక ఆ టైంలో గరం మసాలాని యాడ్ చేసుకోవాలి. నేను మా అత్తగారి కోసం గరం మసాలా లేకుండా సపరేట్గా తీస్తున్నాను. తర్వాత 1 టేబుల్ స్పూన్ వరకు గరం మసాలాని కట్ చేసుకున్న కొత్తిమీరను కూడా వేసుకొని బాగా మిక్స్ చేసుకొని మూత పెట్టేసుకోవాలి. ఆయిల్ అంతా సపరేట్ అయ్యేంత వరకు ఉడికించుకోవాలి. చికెన్ కుర్మా రెడీ అయిపోయిందండి. ఇప్పుడు సర్వింగ్ బౌల్లోకి తీసేసుకుందాం. ఈ చికెన్ కుర్మా చాలా బాగుంటుందండి. రైస్, రోటీ, పుల్కా, బిర్యానీ ఇలా ఎందులోకైనా సూట్ అయిపోతుంది. మీరు తప్పకుండా ట్రై చేసి ఈ రెసిపీ ఎలా వచ్చిందనేది కామెంట్ చేయండి. మరిన్ని ఈజీ ఇంట్రెస్టింగ్ రెసిపీస్ కోసం హోమ్ స్టైల్ కిచెన్ రెసిపీస్ని సబ్స్క్రైబ్ చేసుకోండి.